హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ మనోజ్ రెడ్డి. అయితే రోజు ఒక టాపిక్ చెప్తూ ఉంటాను, డైరీ గురించి రోజు ఒక టాపిక్ చెప్తుంటాను. సరే, చెప్పే ముందు మీరు ఒకటే చేయాల్సింది ఏంటంటే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. అలానే బెల్ ఐకాన్ కొట్టండి. రోజు అప్డేట్స్ రావాలంటే ఛానల్ సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ కొట్టండి. ప్రతి ఒక్క డైరీ ఫార్మర్కి మనం చెప్పే ప్రతి ఒక్కటి వీడియోస్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ కొట్టేది ఉంటే ప్రతి ఒక్కరికి రీచ్ అవుతుంది. సో ఇవాళ టాపిక్ ఏంటంటే, నిన్న కామెంట్లలో పెడుతుండ్రు. సరే, ఏమని పెడుతున్నాడే, ఓ రోజు అకౌంట్ ఎట్లా ఓపెన్ చేయాలని చెప్పి పెడుతుండ్రు. సరే, డైరీ రిజిస్ట్రేషన్ గురించి నిన్న మాట్లాడుకున్నాం. సరే, ఈరోజు ఏంటంటే, సరే ఇప్పుడు పవర్ కనెక్షన్, కరెంట్ కనెక్షన్ డైరీ ఫామ్కి ఎట్లా తీసుకోవాలి ఏంది అని చెప్పి అడుగుతుండ్రు. డైరీ ఫామ్కి పవర్ కనెక్షన్ ఎట్లా తీసుకోవాలి ఏంది అనేది మీకు చెప్తా, అదేవిధంగా చూపిస్తా. మనకు యాక్చువల్గా డైరీ ఫామ్ మనం పెట్టాలనుకుంటే ఆల్రెడీ మన వ్యవసాయ క్షేత్రంలోనే డైరీ ఫామ్ ప్లాన్ చేస్తారు. ఎవరైనా కూడా డైరీ ఫామ్ ప్లాన్ చేసేది వ్యవసాయ క్షేత్రంలోనే, వ్యవసాయ భూములలోనే మనం డైరీ ఫామ్ ప్లాన్ చేస్తాం. సరే, వ్యవసాయ క్షేత్రంలో మనం డైరీ ఫామ్ ప్లాన్ చేసినప్పుడు మనకేమవుతుందంటే, ఆల్రెడీ ఇక్కడ డైరీ మన 3 phase కరెంట్ అన్నది ఉంటుంది. మన బోర్లకు, బావులకు పోయే కరెంట్ ఏంటంటే 3 phase కరెంటు. మనం ఇంట్లకు ఉపయోగించేది, లైట్ల కోసం ఉపయోగించేది సింగిల్ ఫేజ్ కరెంటు. సింగిల్ ఫేజ్ కరెంటు గురించి మేము కూడా వచ్చినప్పుడు మాకు ఇక్కడ సింగిల్ ఫేజ్ కరెంట్ లేదు డైరీలో. సరే, ఆ సింగిల్ ఫేజ్ కరెంట్ అప్లై, ఇది సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్. ఇక్కడ మీరు చూస్తాను, ఇది సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్. ఈ ట్రాన్స్ఫార్మర్కు మాకు ఎంత అయింది, ఎంత ఖర్చు అయింది అంటే, ఇది సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్. ఎందుకంటే మనకు లైట్ల కోసం, ఆవులను పశువులను కడిగే మోటార్ల కోసం మనకు కంపల్సరీ సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ మనం ఉండాలి. కాబట్టి ఫ్యాన్లు తిరగాలన్నా దేనికోసమైనా సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ కంపల్సరీ. సో ఇది సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ ఇది రావాలంటే మనకి ఎంత ఖర్చు అయిందంటే, దాదాపు మాకు 13 ఏళ్ల క్రితం ఒక ₹1,00,000 ట్రాన్స్ఫార్మర్కి ఖర్చు అయింది. ఇక్కడ ట్రాన్స్ఫార్మర్ రావాలంటే, అంటే వ్యవసాయ క్షేత్రంలో మనం లైట్ వెలిగించుకోవాలంటే ₹1,00,000 ఖర్చు అవుతుంది. మన చుట్టుపక్కల ఇట్లాంటి ట్రాన్స్ఫార్మర్ ఉన్నదనుకోండి, ఊర్లలో ఉంటుంది. ఇది 25 kV ట్రాన్స్ఫార్మరు ఊర్లలో ఉంటుంది. మీరు ఊరు దగ్గరకు పెట్టుకునేది ఉంటే అక్కడ నుంచి డైరెక్ట్ ఆ ట్రాన్స్ఫార్మర్ నుంచి వైర్లు తీసుకుంటారు కాబట్టి మనకు అక్కడ అవసరం లేదు. సరే, ఇప్పుడు ఇక్కడ కరెంటు చుట్టుపక్కల ఎక్కడ సింగిల్ ఫేజ్ ఉండదు కాబట్టి మనకు సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ ఎట్లా తీసుకొస్తారంటే, దగ్గరలో ఉన్న 3 phase ట్రాన్స్ఫార్మర్ నుంచి, ఆ 3 phase నుంచి ఒక ఫేజ్ వచ్చేసేది ఉంటే మీరు చూడొచ్చు, పైన వైర్ ఒకటే ఉంటుంది. పైన వైర్ అట్నుంచి ట్రాన్స్ఫార్మర్కి వచ్చే వైర్ అక్కడ ఉన్నది. ఒకటే వైర్ నుంచి 3 phase ట్రాన్స్ఫార్మర్ దగ్గర నుంచి దీనికి తీసుకొని వస్తారు. సో 3 phase ట్రాన్స్ఫార్మర్ మనకు దగ్గర అయ్యేది ఉంటే, మాకు అప్పుడు చాలా పోల్స్ పడ్డాయి కాబట్టి ఆ పోల్ కాస్ట్, ఆ వైర్ కాస్ట్ ఇవన్నీ వేసి వాళ్ళు ఒక ఎస్టిమేట్ వేస్తారు. మీ దగ్గరలో ఉన్న లైన్మెన్ని కనుక్కోండి, మాకు సింగిల్ ఫేజ్ కరెంట్ కావాలి డైరీ కోసం అంటే వాళ్ళు ఎస్టిమేట్ వేసి మీకు ఎంత రేట్ అవుతుందో చెప్తారో, అప్పుడు సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ అనేది పెట్టుకోవచ్చు. గతంలో మాకు ఇంతకుముందు ₹1,00,000 అయింది. మీకు దగ్గరలో కనుక 3 phase ట్రాన్స్ఫార్మర్ ఉండేది ఉంటే, ఆ 3 phase ట్రాన్స్ఫార్మర్ నుంచి 2 పోల్ల డిస్టెన్సా, 3 పోల్ల డిస్టెన్సా, ఆ పోల్ ఖర్చు, వైర్ ఖర్చుతో ఎస్టిమేషన్ వేసి వాళ్ళు మనకు మీ దగ్గర ఉన్న ఏఈ గారైనా లేకుంటే లైన్మెన్ని సంప్రదించినా మీకు ఆ ట్రాన్స్ఫార్మర్ అన్నది శాంక్షన్ చేస్తారు. దానికి డీడీ కట్టాల్సిన అవసరం ఉంటుంది. వాళ్ళ ఎస్టిమేట్ ప్రకారం ఎన్ని రూపాయలు వస్తుంది, ₹1,00,000 వస్తుందా, ₹1,20,000 వస్తుందా, లేకుంటే మీకు పక్కనే ఉండేది ఉంటే 70,000, 80,000 కూడా అవుతుంది. సరే, ఇది ట్రాన్స్ఫార్మర్ కాస్ట్, వైర్ కాస్ట్, పోల్ కాస్ట్ ఇవన్నీ కూడా మీకు ఛార్జ్ చేస్తారు. సరే, ఇది ఇట్లా సింగిల్ ఫేజ్ ట్రాన్స్ఫార్మర్ ఉంటే మనకు సరిపోతుంది. అదే కాకుండా మన చాఫ్ కట్టర్ నడవాలంటే 3 phase కరెంట్ కావాలి. 3 phase కరెంట్ కావాలంటే 3 phase కూడా మనం ఇన్ని డీడీలు కట్టాలి. ఒక అగ్రికల్చర్ డీడీస్ కట్టినట్టయితే ఒక 4 డీడీలు కట్టేది ఉంటే సపరేట్ ట్రాన్స్ఫార్మర్ వస్తుంది. ట్రాన్స్ఫార్మర్ వచ్చిన తర్వాత దానికి కూడా 3 phase మీటర్ కూడా ఫిట్ చేస్తారు. దాని బిల్లు కూడా సపరేట్గా వస్తుంది. కానీ నేను సజెస్ట్ చేసేది ఏంటంటే, మనకి ఎట్లయినా బాయిల దగ్గర కరెంట్ ఉంటుంది, 3 phase కరెంట్ ఉంటుంది. మనం ఉపయోగించుకునేది 5-10 నిమిషాలు ఉపయోగించుకుంటాం. సరే, ఆ దానికోసం మనం 3 phase అవసరం లేదు. ఎక్కువ పని ఉన్నది అంటే కొందరు ఏం చేస్తారంటే, మిల్లులు పెడతారు, మక్కలు పట్టే మిల్లులు, పెద్ద మిల్లులు పెడతారు డైరీ ఫామ్లో.
వాళ్ళ కోసం అయితే కంపల్సరీ మీటర్ తీసుకొని పెట్టుకోవాల్సిన పరిస్థితి. లేదు మనం ఓన్లీ చాఫ్ కట్టర్ కోసం అంటే మన బాయి మోటార్ సరిపోతుంది. ఆ బాయి మోటార్ నుంచి కనెక్షన్ తీసుకొని ఒక 10 నిమిషాలు పెట్టుకుంటే మనకు చాఫింగ్ అయిపోతుంది. 10-15 నిమిషాలలో చాఫింగ్ అయిపోతుంది. సో ఈ సింగిల్ ఫేస్ ట్రాన్స్ఫార్మర్ ఎట్లా కావాలంటే సింపుల్గా దీనికి కూడా డీడీ కట్టుకోవాలి. మీ అక్కడ ఉన్న లైన్మెన్ని ఏఈ గారిని కనుక వాళ్ళ దగ్గరికి వెళ్ళి మాకు ఇట్లా సింగిల్ ఫేస్ ట్రాన్స్ఫార్మర్ కావాలి డైరీ దగ్గర కంటే మనకు వస్తుంది. సరే వచ్చిన తర్వాత మనకి ఏది వస్తుంది అంటే కేటగిరీ 2 వస్తుంది. 2 మీటర్లు తీసుకోవాల్సి వస్తుంది. ఒకటేమో కేటగిరీ 2 కంప్లీట్ డైరీలో ఇప్పుడు మీరు చూడొచ్చు మనకు 2 మీటర్లు ఉంటాయి. ఒకటేమో కేటగిరీ 1 ఉంటుంది, అంటే మన బీహార్ వాళ్ళు ఉండడానికి పడుకోవడానికి రూమ్స్లల్లో. అదేవిధంగా మనం కూడా ఇల్లు కట్టుకుంటే మనకు కూడా అదే కేటగిరీ 1 వర్తిస్తుంది. అదే డైరీకి అయ్యేది ఉంటే కేటగిరీ 2 ఉంటుంది. కంపల్సరీ కేటగిరీ 2 అన్నది వాళ్ళు ఇస్తారు. సో కేటగిరీ 2 కూడా కొంచెం కరెంట్ బిల్ అన్నది కేటగిరీ అంటే కమర్షియల్ కిందకి పోతుంది కాబట్టి దాని కరెంట్ బిల్ అనేది ఎక్కువ వస్తుంటుంది. ఇది ఫ్రెండ్స్, మీరు ఏది ఉన్నా కూడా డౌట్స్ ఏదైనా ఉండేది ఉంటే ఇది కరెంటు విషయం చెప్పమన్నారు, అడిగినారు కాబట్టి నేను చెప్తున్నా. మీరు అడగంది కామెంట్ రూపంలో సబ్జెక్టు ఏ సబ్జెక్టు చెప్పాలని చెప్పి అడిగింది అనుకోండి, నేను ప్రతిరోజు మీకోసం వీడియో తీస్తా. 2 రోజులకోసారో 3 రోజులకోసారో వీడియో తీసి మీకు అప్డేట్ చేసి పెడతా. మీరు అడిగినప్పుడు ఆల్రెడీ మన దాంట్లో అన్ని వీడియోస్ అన్నీ చాలా డైరీ గురించి ఆవుల గురించి అన్ని వీడియోస్ అన్నీ చేసినాం. సో మీరు అడగంది నాకు ఏం చేయాలి ఎట్లా తీయాలి అన్నది మనకు కూడా ఆలోచన రాదు. ఇప్పుడు కరెంటు గురించి అడిగినారు, మనం దానికి ఒక వీడియో తీస్తున్నాం. ఇంకా దేని గురించి అని అడిగింది అనుకోండి, ఆ వీడియో కూడా తీసి మీకు పెడతా. మీ కామెంట్ రూపంలో ప్రతి ఒక్కరు మీకు ఏదైనా డౌట్స్ ఉండేది ఉంటే, దేని మీద సమస్యలు ఉండేది ఉంటే అవన్నీ కూడా మీ కామెంట్ రూపంలో పెడితే మీకు అవన్నీ కూడా ఐడియా వస్తుంది. సో ఇది ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. మీ ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకుంటే నాకు కొంచెం ఎంకరేజ్మెంట్ ఉన్నట్టుంటుంది. బెల్ ఐకాన్ని కొట్టండి, ప్రతి ఒక్క వీడియో మీకు అందుబాటులో ఉంటుంది. లేటెస్ట్ వీడియోస్ అన్నీ అందుబాటులో ఉంటుంది. ఇది ట్రాన్స్ఫార్మర్ని గురించి మీకు చెప్పడం జరిగింది. ఇంకా ఏమైనా డౌట్స్ ఉన్నా కూడా డైరీకి సంబంధించి ఎనీ రిలేటెడ్ క్వశ్చన్స్ మీకు ఏదైనా ఉన్నా కూడా మీరు చెప్పండి. దానికి తగ్గట్టు నేను వీడియోస్ చేస్తూనే ఉంటాను. నమస్తే ఫ్రెండ్స్, మీ మనోజ్ రెడ్డి. ఒక్కసారి మన ట్రాన్స్ఫార్మర్ని చూడండి.